오늘은 층간소음에 관해서 생길 수 있는 형사상 범죄에 대해서 살펴보겠습니다. 야밤에 위층에서 층간소음이 너무 심했을 때 윗집에 다짜고짜 들어가면 이것은 주거 침입죄가 성립이 됩니다. 더 나아가 주거의 문은 열어줬어도 상대방이 너 나가 라고 했을 때 안 나가면 퇴거 불응죄가 성립될 수 있습니다. 추가로 하나만 더. 나가라고 했는데 너무 화가 난 나머지 밀쳤어요. 그러면 이건 폭행죄가 성립될 수 있습니다. 많은 사람이 오해하는 것은 폭행죄는 누구를 때려서 성립되는 범죄이기도 하지만 유형량에서 그냥 밀치기만 해도 폭행죄가 성립이 된다라는 것입니다. 결국 야밤에 층간소음이 너무 심했을 때는 112로 신고해서 경찰과 함께 같이 올라가는 것이 가장 안전하다라고 말씀드릴 수 있습니다.